Tonight, Hurricane Ida slamming into Louisiana as a powerful Cat 4 storm. 기본 주파수로서 크램프 주파수가 있어요. 꺽쇠 모양. 크램프 프리퀀시. organs. 약하게 시작했다가 개로 쳐주고 떨어져요. 꺽쇠 모양이죠. 이 소리도 엄밀하게 분석하면은 여기 이제 업슬라이드죠. 이 소리가 뭐예요? 게이스. 슬라이드 주파수죠. 그러니까 업슬라이드하고 슬라이드하고 이렇게 이제 조합된 거죠. 이렇게 이제 조합돼가지고 한꺼번에 음이 이제 움직이는 거죠. against. 이게 바로 크램프 주파수. 목을 약하게 시작했다가 개로 쳐주고 떨어졌어요. against. 이렇게 해야 영어다운 소리가 나와요.